বিশ্বনবী রহমাতুল লিল আলামিন ঘুম থাকি উঠো, তাড়াতাড়ি আমার সাথে চলো, তুমার লগে আমার আল্লাহ পাক রব্বুল আলামিন তুমারে আজকে মেরাজ করাইতা। এবার আল্লাহর নবী বিশ্বনবী রহমাতুল লিল আলামিন ঘুম থাকি উঠছে। মজার ঘটনা অইলো, ঘুম থাকি উঠার পরে হযরত জিবরাইল আলাইহিস সালাতু ওয়াস সালাম জমজমের পানি লইছে। জমজমের পানি লইয়া আল্লাহর নবী বিশ্বনবী রহমাতুল লিল আলামিনরে ওযু করাইছে। সুবহানাল্লাহ। এর কারণেই জমজমের পানির দাম আছে না নাই? আছে। যারা মক্কা মদিনা হজর মধ্যে গেছে, হজ করি আইছে, জমজমর পানি যে নিয়তে খাইবায়, যে উদ্দেশ্যে খাইবায়, যে নিয়তে খাইবায়, আমার আল্লাহ পাক রব্বুল আলামিন সাথে সাথে তুমার ওই নিয়তে আল্লাহ পুরা করি দিলাইবা। চিন্তা করে, যারা হজর মধ্যে গেছেন, এখনো যারা যাইরা আমরা, ইটা জমজমর পানি স্বয়ং জন্নত থাকি আয়। সুবহানাল্লাহ। الله أكبر كبيرا والحمد لله حمدا كثيرا وسبحان الله بكرة وأصيلا. إلى آخره. হযরত জিবরাইল আলাইহিস সালাতু ওয়াস সালাম জমজমের পানি দিয়া আল্লাহর নবী বিশ্বনবী রহমাতুল লিল আলামিন ওযু করাইছেন। ওযু করাইয়া দুই রাকাত সালাত, অর্থাৎ দুই রাকাত নফল নামাজ পড়ছেন। নফল নামাজ পড়িয়া আল্লাহর নবী বিশ্বনবী রহমাতুল লিল আলামিন দেখলা নফল নামাজ শেষ। নামাজ থাকি বার অইছে, এবার কাবার সামনে সুন্দর করে অলংকার সাজাইয়া পুরা সাজাইয়া।